కంబాల చెరువుని గురించి ఎన్నోసార్లు గొడవ చేసాం. తర్వాత నేను ఆర్యాపురంలో నా యాక్చువల్గా నేను పుట్టి పెరిగింది ఆర్యాపురం అంటే నల్లా ఛానల్లోనే నా ఇల్లు, సగం నల్లా ఛానల్ సగం మా ఇల్లు. వరద వచ్చిందంటే మొట్టమొదటి మునిగిపోయేది మా ఇల్లే. ఈ ముంపు ఎప్పుడు స్టార్ట్ అయింది? అక్కడ సీతమ్మ చెరువు కప్పెట్టేశారు, పేపర్ మిల్లు ఎదురకుండా. దానవాయకుంట కప్పెట్టేసి టీటీడీ కళ్యాణ మంటపాలు చర్చిలు అవి కట్టేశారు. ఇవి ఒక్కొక్కటి ఇక్కడ మూతపడుతుంటే ఆ నీరంతా వచ్చి ఆర్యాపురం, మూలగొయ్య, తుమ్మలావ ఇవన్నీ మునిగిపోతుంటాయి. ఇది అందరికీ తెలిసిన విషయం. కొత్తగా వచ్చినవాడికి తెలియదు ఏంటంటే ఊరు మధ్యలో గుంట ఏంటంటే అనుకుంటాడు. కానీ అది గుంట కాదు, స్టోరేజ్ ట్యాంక్. ఆ స్టోరేజ్ ట్యాంక్ ఇప్పుడు కంబాల చెరువు, దివాన్ చెరువు దగ్గర నుంచి వచ్చే నీళ్ళన్నీ కూడా వచ్చి కంబాల చెరువు స్టోర్ చేస్తుంది. కంబాల చెరువు నిండిపోతే అది కిందకు వచ్చి తుమ్మలావ మీద వాటి మీద పడిపోతుంది. చిన్న వర్షానికి 4 గంటల సేపు ఇళ్లలోకి నీళ్ళు వచ్చాయి. ఇళ్లలోకి నీళ్ళు వచ్చేస్తే పరిస్థితి ఏంటన్నది మనం ఒడ్డునున్న వాళ్ళు మనకు తెలియదు. కానీ అక్కడ పరిస్థితి ఇంకా ఇల్లంతా చిచ్చి ఇక్కడ ఉన్నామేంట్రా అనేటువంటి పరిస్థితిలోకి వచ్చేస్తుంది. ఇల్లంతా అది కూడా ఏం నీరు? అది మురికి నీరు, బురద నీరు, గోదావరి నీరు కాదు. ఊళ్ళో ఉన్న బురదంతా కొట్టుకొచ్చి ఆ ప్రాంతాలన్నీ మునిగిపోతుంటాయి. ఆ కంబాల చెరువు జోలికి వెళ్ళొద్దు బాబు అని చెప్పి ఇంత ముందోసారి తెలుగుదేశం టైంలో దాని మీద ఇచ్చేస్తే నేను ప్రసాద్ లారీ కలిసి ఒక పబ్లిక్ ఇంట్రెస్ట్ లిటిగేషన్ కూడా వేసాం. ఇప్పుడు వైసీపీ నాయకుడు ప్రసాద్ లారీ ఇక్కడే మన జిల్లా కోర్టులోనే వేసి నోటీసులు ఇచ్చి కంబాల చెరువు పని ఆప్ చేయించే ప్రయత్నం చేయించాం. ఈవేళ కంబాల చెరువులో అక్కడికి వెళ్ళి చూస్తే, మొన్న వెళ్ళి చూశాను, దాదాపుగా సగం స్టోరేజ్ కెపాసిటీ తగ్గిపోయి ఉంటుంది. ఎందుకంటే ఏవేవో కట్టడాలు కట్టేశారు. కంబాల చెరువు స్టోరేజ్ కెపాసిటీ తగ్గించడం అంటే కింద వాళ్ళని ముంచేయటమే. మూలగొయ్య, తుమ్మలావు, లింగంపేట, ఆర్యాపురం ఈ ప్రాంతాల్లో ఉన్న వాళ్ళు ముంచేయటమే. మీరు అక్కడ అడుగేశారంటే ఇక్కడ ఒక అంగుళం నీరు వస్తుంది. ఆ విషయం దృష్టిలో పెట్టుకుని ఏం చేయాలో ఆలోచించండి. Yeah.